ขอถวายความเคารพพระอาจารย์สังวาลย์ ปาลกัมโม กราบขอโอกาสพระเถระนุเถระนะ ทุกรูปทุกท่าน กราบขอโอกาสคณะสงฆ์ ก็ขอเจริญพรเด้อ ญาติโยมสาธุชนทุกคนทุกท่านนะ ผู้ปฏิบัติธรรม คนใดที่จะไปเข้าห้องน้ำก็สามารถไปได้นะ ขออย่างเดียวก็ไปแบบผู้ที่มีสตินะ ต่อไปเนี่ยก็จะเป็นการพูดนะ รอพระเดชพระคุณหลวงพ่อเนี่ยมาให้ธรรมะเนาะ นะ มาให้ธรรมะ มาพูด มาปรารภธรรมะให้เฮาฟังนะ ส่วนคนใดนะ บ่ปวดหนัก บ่ปวดเบานะ ก็ฟังนะ ฟังอาจารย์บรรยายไปเรื่อยๆ นะ เพื่อกระตุ้นนะ กระตุ้นตัวสติ ตัวปัญญาของเฮาให้เกิดขึ้นนั่นแหละ ธรรมะคือหยังนะ ธรรมะก็คือความจริงนะ ธรรมชาติที่เกิดขึ้นนะ ทุกสิ่งทุกอย่างก็ล้วนนะ เป็นธรรมะทั้งนั้นนะ เพียงแค่ว่าเฮาจะเข้าใจธรรมะบ่นะ บางคนอยู่กับธรรมะนะ แต่ก็ยังบ่รู้จักธรรมะนะ เฮาอยู่กับความแก่เนี่ย ความแก่ก็เป็นธรรมะ เฮาอยู่กับความเจ็บนะ ความเจ็บป่วยก็เป็นธรรมะ เฮาอยู่กับความตายนะ ความตายก็เป็นธรรมะนะ นี่แหละเขาเรียกว่าอยู่กับธรรมชาตินะ แต่ก็บ่เข้าใจเขานะ พยายามต่อต้านเขาอยู่นะ บ่เรียนรู้จากเขา เนี่ย เมื่อบ่เรียนรู้จากเขานะ ผลสุดท้ายนะ มันก็บ่ได้ยอมรับความจริง ก็เหมือนที่นะ ครูบาเพิ่นพาสวดไปเมื่อกี้เนี่ย ถ้าพิจารณาดูดีๆ เนี่ย มันเฮ็ดให้เฮาบรรลุธรรมได้นะโยมนะ รู้จักอยู่บ่ เพิ่นพาสวดอภิณหปัจจเวกข์ บางคนเนี่ยก็ฟังนะ ฟังครูบาอาจารย์พาสวดนะ เช้าแลง เช้าแลงนะ เป็นหยังเพิ่นคือเน้นสามบทเนี่ยนะ สามบทใหญ่ๆ ในที่เพิ่นคัดกรองมาแล้วนะ คัดกรองมาเพื่อจะกระตุ้นให้เกิดความเข้าใจ เช่น บทสวดทวัตติงสาการะจั่งซี้ การพิจารณาอาการ 32 เฮาพิจารณาจริงๆ บ่ เนี่ย ถามก่อนเนี่ย ถามแม่ขาวเนี่ย ผู้ใดสบตากับอาจารย์ถามผู้นั้นแหละ เจ้าได้พิจารณาจริงๆ อยู่บ่ หรือเจ้าสวดท่องเอาซื่อๆ นะ เกสาคือผมทั้งหลายเนี่ย ได้นึกถึงผมเจ้าของบ่ โลมาคือขนทั้งหลายเนี่ย ได้นึกถึงขนเจ้าของบ่ นะ ไล่ตั้งแต่ภายนอกเข้าไปหาภายในเนี่ย เจ้าลองไล่เบิ่งดีๆ เด้อนะ ไล่ลงไปตั้งแต่ตับไตไส้ปอด อาหารใหม่ อาหารเก่า ดีเสลด น้ำเลือด น้ำเหลืองเนี่ย เพียงแค่คนที่เขาเจริญอสุภกรรมฐานเนี่ย ฮู้อยู่บ่ เขาสิเกิดความเบื่อหน่ายในร่างกายในสังขารของเขาเลย คันไผนึกภาพบ่ออก ให้นึกถึงผีกระสือน่ะ ฮู้จักผีกระสือบ่ ผีลากไส้น่ะ มันมีแต่หัวกับไส้น่ะ นะ เอาไส้ เอาตับ เอาปอด หัวใจออกมาเนี่ย มันสิเป็นจั่งใด มันสิน่าดูน่าชมบ่ เนี่ย ครูบาอาจารย์ท่านใดพิจารณาทวัตติงสาการะ ก็เพื่อให้เห็น ให้เกิดความเบื่อหน่าย ให้เห็นสิ่งปฏิกูลที่เกิดอยู่ในร่างกายของเฮาเนี่ย นะ คนที่บ่เข้าใจนะ บ่เข้าใจในสิ่งปฏิกูล ก็เกิดการต่อต้านนะ เกิดการต่อต้าน เกิดการหลงยึดมั่นในรูปร่างกาย เหมือนกับเรื่องราวในพระไตรปิฎกนะ ที่เพิ่นได้เขียนไว้นะ พระนางรูปนันทานะ พระนางรูปนันทาเนี่ย ยึดมั่นถือมั่นในรูปร่างกายว่าเจ้าของเป็นคนสวยนะ ว่าเจ้าของนี่ผิวพรรณดีสวยงาม นะ พระพี่ชายนะ พระพุทธเจ้าเนี่ยนะ พระนางรูปนันทาเนี่ย เป็นน้องสาวเด้อ น้องสาวต่างมารดาของพระพุทธเจ้านะ พระพุทธเจ้าเนี่ยมีน้องชายกับน้องสาวนะ น้องชายนี่ก็คือพระนันทะนะ น้องสาวเนี่ยก็คือว่าพระรูปนันทานั่นแหละ น้องสาวเนี่ยมีผิวพรรณที่สวยงามมากเลย ในสมัยนั้นเนี่ยนะ ประยุรญาติออกบวชนะ ประยุรญาติเนี่ยออกบวชเบิดนะ จำเป็นพระนางรูปนันทาก็เลยจำเป็นจะต้องออกบวชนำหมู่ ออกบวชแล้วก็บ่อยากไปฟังธรรม พอได้ยินพระพุทธเจ้าตำหนิติเตียนในเรื่องของรูปร่างกาย แม่นผู้ใดสิงามปานใดก็ตาม พระพุทธเจ้าก็ทรงตำหนิติเตียนอยู่อย่างเก่า นางบ่อยากได้ยินคำติเตียนจากองค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮ็ดจั่งใด ก็บ่ไปฟังธรรมละบัดทีนี้นะ บ่ไปฟังธรรม แม่นผู้ใดชักชวนไปก็บ่ไป บ่ไป จั่งใดก็บ่ไป อ้าว ทำไมถึงบ่ไป เพราะกลัวว่าคนจะตำหนิติเตียนว่ารูปร่างกายเจ้าของเนี่ยบ่สวยบ่งาม เพราะนางยึดมั่นถือมั่นในรูปร่างกายว่ารูปร่างกายของตนเองเนี่ยมันสวยมันงาม เนี่ย ความยึดมั่นนะ ความหลงนะ ดูที่เนี่ย องค์สมเด็จพระสัมมาสัมพุทธเจ้าจะแก้ความหลงของพระนางรูปนันทาบัดนี้ แก้จั่งใด แก้ด้วยเอาความจริงมาแก้ให้นางเห็นนะ วันหนึ่งนะ เพื่อนภิกษุณีเนี่ยนะ เพิ่นมาเล่า มาเว้าให้ฟังว่าพระพุทธเจ้าแสดงธรรมเนี่ย ทรงไพเราะ มีเสียงกังวาน น่าดู น่าชม น่าฟังนะ พระรูปโฉมก็มีฉัพพันตรังสีออกจากพระวรกาย เสียงก็ไพเราะนะ พระนางรูปนันทาก็ได้ยินจั่งซั้นก็อยากไปฟัง อยากจะไปลองฟังเบิ่งมันจริงจั่งซั้นบ่ ไปก็แอบไป ไปนั่งอยู่ท้ายๆ หมู่พุ้นละ ปานแม่ออกพุ้นละ ศาลาก็บักกว้างบักใหญ่ ไปนั่งอยู่ทางท้ายพุ้นละ เป็นญาติของพระนางรูปนันทาที่จั่งใดบุเนี่ย คือไปแอบอยู่ทางท้าย มีความผิดบ่ คือไปแอบอยู่ทางท้ายซั้นดอก อันนี้แซวแม่ออกซื่อๆ เด้อ พระนางรูปนันทาเนี่ยก็ไปแอบอยู่ แอบพระพุทธเจ้า บ่ให้พระพุทธเจ้าเห็นนะ ครั้งที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าแสดงธรรมเนี่ย บ่ว่าจะเป็นฝ่ายของภิกษุ ภิกษุณีเนี่ย มันมีมาก มีเป็นร้อย มีเป็นพัน บางครั้งมีเป็นหมื่น พระนางรูปนันทาเนี่ยก็ไปแอบอยู่ด้านหลัง ไปแอบอยู่ด้านหลัง บ่ให้พุทธเจ้าเห็นนะ ลักลี้ฟังนะ แต่เนื่องด้วยนะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย เป็นโลกวิทู เป็นผู้ที่รู้โลกนะ แม่นพระองค์อยากเห็นผู้ใด พระองค์ก็เห็นเบิด พระองค์เห็นแล้วว่าพระนางรูปนันทาเนี่ย เขามาฟังธรรม พระองค์น้ำยอกเอาน้ำบ่งนะ เห็นว่าพระนางรูปนันทาเนี่ย พอใจในเรื่องของรูป พระองค์ก็ได้เนรมิตนะ หญิงรูปหนึ่งขึ้นมา เนรมิตหญิงรูปหนึ่งขึ้นมาที่มีอายุ 16 ปี นุ่งผ้าแดง ถวายงานพัดพระพุทธเจ้าอยู่นะ ถวายงานพัดพระพุทธเจ้า พระนางรูปนันทาเนี่ยเข้ามาปุ๊บเนี่ย เห็นหญิงรูปนั้นงามคัก หญิงอายุ 16 ปี ผมก็งาม ผิวก็งาม เนื้อก็งามนะ รูปร่างก็งามนะ นางน่ะจ้องมองแต่รูปหญิงนั่นน่ะนะ เห็นหญิงนั่น โอ้ จะแม่นงาม เขามาเปรียบเทียบกับตัวเองเนี่ย เปรียบเทียบกันบ่ได้เลยนะ ผิวพรรณปานแท่งทองอะนะ มีสง่าราศี โอ้ย มันงามหลาย ตึงตาตึงใจนะ เป็นจั่งใดทีนี้นะ พระนางรูปนันทาก็จ้องมองแต่รูปหญิงนั่น บ่ฟังพระพุทธเจ้านะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงเนรมิตให้พระนางรูปนันทาเนี่ยนะ เห็นผู้เดียว คนอื่นบ่เห็นนะ นางก็จ้องมองเบิ่ง องค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย รู้แล้วว่าพระนางรูปนันทาเนี่ย พอใจในเรื่องรูปแล้ว พระองค์ก็เริ่มเนรมิตให้รูปร่างกายนะแปรเปลี่ยนไป จากเด็ก 16 ปี กลายเป็นวัย 20 จากวัย 20 ก็เป็นวัย 30 เป็นวัยที่ครองเรือนออกเรือน เป็นวัยที่คลอดบุตรแล้ว ร่างกายมันก็เริ่มเสื่อมไป เสื่อมไป เจ้าผู้ใดที่ยังคิดว่าเจ้าของสาวอยู่ ให้แนมเบิ่งคนข้างๆ เด้อ เหี่ยวเตบเสียบ จักหน่อยเจ้าก็สิเป็นจั่งซั้นล่ะ เนอ แม่นอยู่บ่ แม่นนะ ให้เบิ่งรูปร่างกาย เหมือนกับพระนางรูปนันทาให้เบิ่งร่างกายที่มันค่อยๆ เสื่อมไป เสื่อมไปนะ นางเห็นแล้วก็ โอ้ย เกิดความเบื่อหน่ายในร่างกาย ทีเนี้ย นางก็เกิดเป็นการโอปนยิโก คือการน้อมเข้ามาใส่ตัวเองว่าเฮาก็สิเป็นจั่งซั้นล่ะ จนสุดท้ายหญิงที่เคยสวยเคยงามน่ะ ถวายงานพัดอยู่เนี่ยนะ เกิดเป็นคนแก่หลังโก่งนะ ถวายงานพัดบ่ได้ ล้มลงตายต่อหน้านาง ตายแล้วก็ขึ้นอืดนะ เนื้อหนังก็บวมขึ้นนะ เนื้อหนังก็บวมขึ้น เป็นจั่งใดทีเนี่ยนะ หนอนก็มาชอนไชกิน นางก็ยิ่งเบื่อหน่ายในร่างกายนั่นนะ นางก็เกิดการปลงธรรมสังเวชว่าร่างกายเนี่ย เมื่อล้มหายตายจากไปแล้ว ความสวยความงามก็บ่มี เนี่ย เฮ็ดให้นางเกิดสติปัญญาในการพิจารณาในเรื่องของกาย ทวัตติงสาการะก็เหมือนกัน การที่เฮาน้อมเข้ามาพิจารณา สวดไปผมเป็นจั่งใด ผมเนี่ยมันงาม ไหนเห็นบ่เนี่ย เคยเห็นคนย้อมผมบ่ เคยเห็นบ่แม่ครูเกศ สีดำก็บ่มัก มักสีทอง สีทองก็บ่มัก มักสีแดง สีแดงก็บ่มัก มักสีเขียว บางคนเนี่ยมักหลายสี ย้อมทุกสีเลยก็มี อาจารย์เห็น โอ้ คนเฮาเนี่ยมันก็เป็นจั่งซั้นแหละนะ ผมเนี่ย ลองเฮาบ่สระเบิ่งดูนะ ทิ้งไว้สักอาทิตย์หนึ่งมันสิเป็นจั่งใด พวกฝุ่นก็ดี รังแคก็ดี โรคต่างๆ ก็จะเกิดขึ้นกับหนังศีรษะ เป็นรังของปฏิกูล อาจารย์เคยฟังธรรมะพระเดชพระคุณหลวงพ่อวีระ ท่านเทศน์เรื่องของผมอยู่ ท่านเอาผมเส้นเดียวนะ ตอนมันเป็นศาลาหลังน้อยๆ เนี่ย จำได้บ่แม่ครูเกศเนี่ย ศาลาหลังน้อยๆ อยู่เนี่ย เนี่ยแม่ครูเกศก็เสพแต่แม่ครูเกศนั่นล่ะเฮานะ อาจารย์แม่บ่อยู่เนาะ คันแม่นอาจารย์แม่อยู่ก็สิเสพอาจารย์แม่ แต่ก่อนมันมีศาลาหลังน้อยตัวเนี่ย หลวงพ่อบอกว่าเอาผมเส้นเดียว เอาผมเส้นเดียวมาขยายออกใหญ่ๆ เบิ่งภายในผมน่ะมันมีอีหยัง มันสิเป็นจั่งใดผมเนี่ย คนบางคนคือจั่งหลงคักหลงแน่แท้เนี่ย เห็นบ่พระเพิ่นโกนหัวออก โยมฮู้บ่เป็นหยังเพิ่นคือแถหัว ฮะ ฮู้จักอยู่บ่ ฮู้จักอยู่บ่คุณแม่ชี เป็นหยังเพิ่นคือแถหัวล้าน ฮะ นะ เพราะว่าเพิ่นบ่ให้ยึดมั่นถือมั่นในทรงผม คิ้วก็โกนออก เวลาไปส่องกระจกมันค่อยบ่มีความสวยความงาม เห็นบ่เนี่ย เหลียวมาผู้ใดก็ปานคนตาตูบ เห็นบ่ ตาตูบ บ่มีความสวยความงาม ตัดภาระออกไปเลยนะ ยาวขึ้นมาเส้นกายมาสองข้อมือนี่เพิ่นก็บ่ให้ไว้แล้ว ผมเนี่ย เพราะมันจะเริ่มจัดทรงได้ เพิ่นให้โกนทิ้งไปเลย ตัดความสวย ตัดความงามออกไปนะ เมื่อโกนผมออกไปแล้วเนี่ย มันก็ลดอันนั้นลงไปเรื่อยๆ เนี่ย ทุกสิ่งทุกอย่างที่พระเจ้าสอนเนี่ยเป็นกลอุบายนะ เป็นการตัดกิเลส เป็นการตัดความพอใจในเรื่องของรูปนะ เมื่อเฮาตัดความพอใจในเรื่องของรูปออกไปแล้วเนี่ย จิตของเฮามันจะเบาสบายนะ มันสิเบาสบาย มันบ่ต้องไปพะวาดพะวงในเรื่องของรูปว่า คนนั้นจะชอบเฮาบ่ คนนี้จะชอบเฮาบ่ จะเกลียดเฮาบ่ มันจะตัดความพะวงไป จิตมันจะตั้งมั่นอยู่อย่างเดียวว่า เฮาโกนผมเขามาเนี่ย เฮาสละแล้ว เฮาสละ เฮามอบกายถวายชีวิตนี้ ถวายแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าแล้ว แม้พระองค์ ตอนที่พระองค์นะตัดสินใจที่จะเสด็จออกบวช พระองค์ก็ได้ปลงพระเกศา พระองค์ก็ได้ตัดพระเกศาของพระองค์นี่ออกเหมือนกัน เพื่อจะตัดกิเลสกาม ตัดความลุ่มหลงในเรื่องของทางโลกนี่ออกไปเหมือนๆ กัน เพราะฉะนั้นแล้วนะ ญาติโยมก็ให้พิจารณาเบิ่งจิตใจของญาติโยมว่า มีกำลังมากขนาดไหน กำลังที่จะตัดกิเลสนะ ตัดกิเลสในชาตินี้นะ ได้บ่ สละได้บ่ อิ่มหรือยังนะ ชีวิตของการครองคู่ มื้อเช้านี่หลวงพ่อแฮ่งเน้นหนักนะ หลวงพ่อละเบื่อจริงๆ ชีวิตของการครองคู่นี่เบื่อยังโยม ฮะ เห็นแม่แฮ่งเห็นแต่แม่ครูเกศเว้ามื้อเช้านี่ เฮ้ย พ่อครูถาก็ยุแต่แม่ครูเกศบวช เจ้าของบ่บวชเนาะ บวชเทื่อเดียวแล้วจ้อย อาจารย์ก็อมยิ้มนำอยู่ ไปตักอาหารองค์ก็อมยิ้ม ยุแต่คนอื่นบวชแท้ พ่อครูถานี่ คือเจ้าของคือบ่บวชอะนะ อันนี้แซวลาวซื่อๆ ดอก อันนี้ก็เหมือนกันแหละ ถ้าคนใดนี่มันอิ่มแล้ว มันพอแล้วในชาติเนี่ย ชีวิตของการครองคู่ก็มีแล้ว ลูกก็มีแล้ว ผัวก็มีแล้วนะ ผ่านมาแล้ว ความสุขที่เกิดจากการครองคู่ รสชาติของกาม รสชาติของความสุขของการครองเรือนเนี่ย มันพอแล้วนะ บางคนเนี่ย อายุ 50 60 เนี่ย บอกว่าพอแล้ว บ่มีความปรารถนาในเรื่องนี้แล้ว แต่เขาจะเริ่มมองเห็นความจริงว่าเนี่ย สิ่งที่มันดีกว่านี้มันมีบ่นะ เขาอยากได้อะ เช่น ได้ยินครูบาอาจารย์ว่ามรรคผลนิพพานนะ เรื่องฌาน เรื่องความสุขที่เกิดจากการปฏิบัติ มันเป็นจั่งใด บางคนเนี่ยจึงสามารถที่จะโกนเกล้านะ โกนผมออกได้ เช่น แม่ชีเนี่ย คนที่เป็นแม่ชีเนี่ยกับแม่พราหมณ์เนี่ยมันต่างกันตรงไหน แม่ชีโกนหัวออกปุ๊บเนี่ย บ่มีบ้านละนะ แม่พราหมณ์ยังมีบ้านนะ เนี่ย ลาศีลบ้าน ลาศีลแล้วก็กลับบ้านได้ แต่แม่ชีเนี่ยนะ บ่มีบ้านเนี่ย ต้องอยู่วัด เพราะว่าเป็นผู้ที่ออกจากเรือนแล้วนะ สามารถที่จะตัดอันนั้นออกแล้ว กำลังใจต้องมากนะ กำลังใจต้องมากอีหลี ต้องแน่วแน่อีหลีอะนะ การบวชเป็นพระ การบวชเป็นชีเนี่ย ชีเนี่ยแต่เมื่อทอพระนะ แม่ชีเนี่ย อาจารย์ถามมัน โยนมนต์พิธีให้นี่ เจ้าสวดมนต์ได้บ่แม่ชี แม่ชีบอกว่าบ่ได้ แต่พระต้องได้ เห็นบ่ เนี่ย พระเนี่ยมันต้องสวด มีการสวดมนต์บ้าง มีการทวนศีล มีการทวนปาฏิโมกข์ นะ ทวนข้อวัตรที่จะอุปถัมภ์อุปัฏฐากครูบาอาจารย์ ทวนการปฏิบัติของตนเองเนี่ย พระคุณเจ้าเนี่ยเพิ่นจึงเน้นย้ำในเรื่องของการสละเป็นอย่างมากเลย ไอ้ตรงนี้ก็เหมือนกัน เอาแม่ชีอย่าคุยกันเด้อ เอาอย่าคุยกัน ได้ยินบ่ล่ะหูนั่นนะ เออ มันเป็นจั่งใด โอ้ย เว้าปานนี้ แต่ปานนั้นก็บ่แยกนำเฮาเนี่ย แยกมา อย่าเว้ากันก็ยังว่า อย่าเว้ากัน เห็นบ่นี่ เออ ผู้หนึ่งก็เท่งเทศน์ ผู้หนึ่งก็สิมาเว้าแข่งกันอยู่ บ่แม่นจารย์เก่งเด้ นี่ เว้าแล้วก็ด่าแล้วอาจารย์ก็หนีกลับไปอยู่วัดป่าศรีจันทร์แล้วเด้ บ่ได้นะ บ่ได้คือหมู่เขานะ เออ เห็นบ่ได้ฮ้ายโลดนะ คนอื่นบ่ฮ้าย มีผู้เดียวละฮ้ายหมู่อยู่นี่ เออ พระอาจารย์สังวาลย์นี่สนับสนุน ฮ้ายโลดเด้แม่ชีนี่ ฮู้อยู่บ่นะ หนึ่ง เวลาหลวงพ่อหรือว่าครูบาอาจารย์เพิ่นเว้าหยังเนี่ย พยายามฟัง เพิ่นพยายามผลักดันให้เฮาเนี่ยมีกำลังใจในการตัด ย้องแม่ชีบ่ทันสามคำอยู่ สิได้ฮ้ายกันละบัดนี้นี่ กำลังสิย้องว่าแม่ชีนี่เป็นผู้ที่มีจิตใจอาจหาญเด็ดเดี่ยวสละครองเรือนได้ สัตว์ทางนี้ก็สิกลับคำซะดอก ก็สิว่า โอ้ย แม่ชีจั่งแม่นมันบอกยากซะ ปานอาจารย์มันบอกยาก บอกยาก บอกว่าให้ฟังอย่าปาก อย่าเว้ากันก็ยังว่า สิเอาของดีให้ก็เลยบ่กล้าเว้าเนี่ย เออ กำลังตะล่อมตะล่อมเขาให้เรื่องเบื่อหน่ายในร่างกาย ให้เห็นโทษของการครองเรือน ให้เบื่อหน่ายในการครองเรือน เจ้าผ่านมาแล้ว เจ้าก็สละสินะ พอแล้วนะ พอแล้วนะ การครองเรือนนั้นพอแล้ว บัดนี้สิปฏิบัติตามธรรมพระพุทธเจ้า อยากลิ้มรสของการนะ เข้าใจในรสพระธรรมมันเป็นจั่งใดนะ การนั่งสมาธินะ เพิ่นเปล่งวาจาว่าสุขหนอ สุขหนอ นั่งสมาธิเป็นจั่งใด มันคือปฏิบัติแล้วมันจั่งมีความสุข คันคนปฏิบัติถูกเนี่ย ยิ่งปฏิบัติมันจะมีความสุขเด้ คันมื้อใดปฏิบัติผิด มื้อใดนะยิ่งปฏิบัติมันจะมีแต่ความทุกข์เลย เจ้าสิบ่อยากนั่งสมาธิดอก เพราะว่าเจ้าปฏิบัติผิดเนี่ย พอนั่งสมาธิมันปวดหลังปวดเอว มันบ่มีความสุขอะ แต่คนที่เขาปฏิบัติถูกน่ะ เขาจะชอบนั่งสมาธิ เขาจะชอบปฏิบัติธรรม เพราะหยัง เพราะปฏิบัติแล้วมันเบา กายมันเบา จิตมันเบา นะ เขาบ่ได้ยึดติดในรูปแบบพจน์วัตรนะ ยิ่งคนที่ได้สัมมาทิฏฐิแล้ว อาจารย์บอกเลยนะ เว้าก็บ่แม่นเตะเข้าประตูเจ้าของเด้โยมนะ ตั้งแต่ฟังธรรมหลวงพ่อเข้าใจเนี่ยนะ มันตกเข้าไปในกระแสแล้ว มันบ่ได้มายึดติดในรูปแบบพจน์วัตรว่าต้องนั่งท่าใด ต้องเดินท่าใด ต้องนั่งจักชั่วโมง มันตัดออกไปเบิดเลย แต่มันจะเพ่งมาดูที่ดูตนเองว่า มันสิมีเรื่องกับปรากฏการณ์บ่ เหมือนกับหลวงพ่อท่านบอกว่าเนี่ย ให้เอาสติมาจับอยู่กับปัจจุบันเนี่ย เจ้าลองเฮ็ดเบิ่งติล่ะ เอาสติเนี่ย แค่ไม่หลับแล้วเอาสติมาจับอยู่กับปัจจุบัน แล้วก็พิจารณาปัจจุบันที่มันเกิดขึ้นแต่ละขณะแต่ละขณะเนี่ยให้เข้าใจ ธรรมง่ายๆ ที่หลวงพ่อสอน ฟัง 2 ชั่วโมงเนี่ย จับได้แค่ประเด็นสองประเด็นเนี่ยก็โอเคละ เช่น จับประเด็นที่หลวงพ่อว่าเนี่ย เอาสติจับอยู่กับปัจจุบัน เฮาก็ลองปฏิบัติดู ปัจจุบันที่เนี่ย เมื่อเฮานั่งหลับตาลงไป สติเฮาตั้งอยู่ในกายเนี่ย เอาสติตั้งอยู่ในกายนะ ตั้งอยู่ในกาย กายเนี่ยมันประกอบด้วยขันธ์ทั้งห้า ขันธ์ทั้งห้ามันสิทำงานให้เห็นเลย เห็นบ่ เข้าใจบ่เนี่ย คันอาจารย์เว้าเรื่องขันธ์นี่สิรู้เรื่องบ่ คันเว้าบ่รู้เรื่องอาจารย์บ่เว้าเด้ มันสิเป็นอาจารย์เป็นบ้าอยู่ผู้เดียวเนี่ย คันคนที่ปฏิบัติธรรมเนี่ย นักปฏิบัติธรรมเนี่ย หลับตาลงไป มันสิเห็นขันธ์มันทำงาน ฮู้จักขันธ์บ่ มันประกอบไปด้วยรูป ประกอบไปด้วยเวทนา ประกอบไปด้วยสัญญา ประกอบไปด้วยสังขาร ประกอบไปด้วยวิญญาณ สิ่งที่หลวงพ่อท่านบอกว่าเอาสติจับอยู่กับปัจจุบัน ปัจจุบันก็คือสิ่งที่มันปรากฏในร่างกายเนี่ย มันทำงานอันใด ให้ดูสิ่งนั้น นี่คือเพิ่นบอกว่าให้เอาสติจับอยู่กับปัจจุบัน พอเข้าใจเนาะ เข้าใจเนาะ เข้าใจบ่แม่ออก นะ คันบ่เข้าใจบ่ สิเว้าเรื่องใหม่เด้ คันเว้าเรื่องเนี่ย เหมือนกับหลวงพ่อท่านหยิบประเด็นนี้ขึ้นมาปุ๊บ แล้วคนที่ปฏิบัติปุ๊บเนี่ย เขาสินั่งซอมเบิ่งเจ้าของ บางคนก็เรียกว่านั่งเพ่งดูตนเอง บางคนก็อาศัยคำว่ามีสติในการพิจารณาดูตนเอง เมื่อเฮาเอาสติมาจับอยู่กับปัจจุบัน เฮาสิเห็นสิ่งอัศจรรย์เกิดขึ้นเลยนะ ก็เหมือนที่อาจารย์เนี่ย อาจารย์ก็ชอบดูลมหายใจนะ เออ อาจารย์บ่ชอบใช้คำบริกรรม แต่อาจารย์ชอบทำอานาปานสติ เมื่ออาจารย์ดูลมหายใจเข้า เห็นลมหายใจเข้า และเห็นลมหายใจออก แต่เฮาบ่ได้ไปเพ่งไปจ้องเฉยๆ แต่เฮาดูว่าปัจจุบัน ในขณะที่ลมหายใจเข้าเนี่ย มันเป็นปัจจุบัน แล้วก็ลมที่หายใจออกเนี่ย มันเป็นอดีตไปเนี่ย มันเป็นจั่งใด หายใจเข้าปุ๊บ มันเป็นปัจจุบันอยู่เสี้ยวหนึ่ง เมื่อมันหายใจออกปุ๊บ มันก็กลายเป็นอดีตนะ หายใจเข้า หายใจออก มันกลายเป็นอดีต แล้วถามว่าปัจจุบันมันอยู่ตรงไหน เป็นคำถามแรกที่เกิดจากการภาวนาที่เฮาเห็นการทำสมาธิที่เกิดจากการทำอานาปานสติ และเอาสติมาจับอยู่กับปัจจุบันเหมือนที่หลวงพ่อท่านสอนนะ เฮาดูจากสิ่งภายนอกเข้าไปหาภายใน เมื่อเฮานั่งดูลมหายใจเข้าไปแล้วปุ๊บ สิ่งที่มันกำลังปรากฏนะ มันปรากฏขึ้นมาเนี่ย มันจะเห็นเลยว่าปัจจุบันเนี่ยมันสั้นมากๆเลย มันเกิดดับอย่างรวดเร็ว หลวงพ่อจึงใช้คำว่ามันดับ ดูดีๆเนี่ย คันเจ้าบ่เห็นภาพ เจ้าเบิ่งขนตาเจ้าก็ได้ เคยสังเกตบ่ อาจารย์เนี่ยเอาละเอียดถึงขนาดนั้นเด้ บ่แม่นนั่งหายใจถิ่มซื่อๆเด้ คันว่านักภาวนา นักสังเกตละสังเกตอีหลี สังเกตแม้กระทั่งขนตาเจ้าของที่มันกระพริบขึ้นกระพริบลงเนี่ย เอาลองบ่กระพริบขนตาดูสิ มันสิเป็นจั่งใดโยมแม่ ฮะ เจ้าเห็นบ่ เจ้ากระพริบลง เป็นหยังเจ้าคือฟ้าวกระพริบขึ้น คันบ่กระพริบลงเนี่ย มันสิเป็นไง ในขณะที่มันกระพริบตาลงปั๊บ ปัจจุบันเนี่ย เคลื่อนปั๊บ แล้วมันเคลื่อนขึ้นมาเนี่ย มันสิเกิดดับอย่างรวดเร็วเลย เห็นบ่ นั่นแหละ แล้วอดีตมันก็ซ้อนกัน ซ้อนกันนะ เมื่อเฮานำมาเปรียบเทียบอยู่กับปัจจุบัน เฮาสิเห็นเลยว่า บุคคลที่วุ่นวาย ที่ยึดมั่นในสัตว์โลก ในเรื่องราวที่มันผ่านมาแล้วเนี่ยนะ นั่นบ่งบอกว่าเขากำลังหลงสัญญาขันธ์อยู่ เขาหลงอดีตนะ เขาหลงอดีต ความคิดคำพูดที่อาจารย์พูดไปเนี่ย ก็ดับไป กลายเป็นอดีต อดีตไป แล้วคนที่ทะเลาะกันล่ะนะ เขาทะเลาะกันเพราะหยัง เขาทะเลาะกันอยู่กับอดีตที่มันผ่านมาแล้วนะ เมื่อเขาทะเลาะกันในสิ่งที่มันผ่านมาแล้ว มันก็มีผลอยู่กับปัจจุบันเด้เนี่ยนะ เพิ่นจึงบอกว่าให้เพ่งดูปัจจุบัน จึงบ่แปลกใจเลยเป็นหยังกรรมฐานที่ครูบาอาจารย์ที่เพิ่นพูดกันมาเนี่ย ท่านจึงบอกว่าให้เอาสติตั้งอยู่กับปัจจุบัน เมื่อใดก็ตามที่เฮาเพ่งปัจจุบัน ยิ่งเฮาเพ่งปัจจุบันมากเท่าใด เพ่งปัจจุบันในร่างกายเท่าใด เฮาสิใกล้ทางพระนิพพานเท่านั้นเลยนะ เมื่อก่อนเนี่ยอาจารย์บ่เข้าใจนะ บ่เข้าใจ จนกระทั่งได้มาเรียนวิธีการนะ มาเรียนหนทางว่าคนที่เขาตกไปในกระแสที่เรียกว่าพระโสดาบันเนี่ย เกิดจากอิหยัง คนที่เขาบรรลุเป็นพระโสดาบันเนี่ย เกิดจากที่การที่เขาเพ่งดูตนเองนั่นแหละ เมื่อเขาเพ่งดูตนเองปุ๊บ เขาจนเห็นว่าสิ่งที่มันกำลังปรากฏในร่างกายเนี่ย บ่แม่นตัว บ่แม่นตน ผู้นั่นแหละเขาสิเริ่มละสักกายทิฏฐิ เขาจะเริ่มละสักกายทิฏฐิ คือละความเห็นผิดในสิ่งที่มันกำลังปรากฏในร่างกายว่าเป็นตัวตน เช่น รูปไม่ใช่ตัวตน เวทนาไม่ใช่ตัวตน สัญญาไม่ใช่ตัวตน สังขารไม่ใช่ตัวตน วิญญาณไม่ใช่ตัวตน เมื่อใดก็ตามที่เฮาเริ่มเพ่งดูตนเอง เฮาจะเห็นสิ่งที่มันกำลังปรากฏเนี่ยว่าบ่แม่นตัวตน เพ่งดูดีๆนะ เวทนาเกิดขึ้น เกิดขึ้นได้จังใด ความรู้สึกเกิดขึ้น เกิดขึ้นได้จังใดนะ เขาเกิดขึ้นตามของเขาเอง ความคิดเกิดขึ้น เขาก็เกิดขึ้นของเขาเอง เนี่ย ธรรมชาติตรงเนี้ยนะ เขาทำงานของเขา แล้วหน้าที่ของเขาก็คือไปดูเขานะ โดยอาศัยสติเป็นเครื่องระลึกรู้ ตามดูเขานะ คำว่าตามดูเนี่ยนะ ภาษาบาลีทางพระเนี่ย ท่านจัดอยู่ในหลักของโพชฌงค์ 7 ท่านใช้คำว่าธัมมวิจยะ คือการตามสอดส่อง ตามสอดส่อง ตามดูอารมณ์ในสิ่งที่มันกำลังปรากฏ แต่ละขณะ แต่ละขณะเนี่ย ตามดูมันไป เมื่อตามดูมันไป เห็นอีหยัง เห็นสิ่งที่เขาเกิดขึ้นของเขานะ เกิดขึ้นเพราะเหตุบางอย่างของเขานะ ที่เรียกว่ากรรมนะ กรรมอาจจะส่งผลตั้งแต่อดีตชาติมาส่งผลอยู่กับปัจจุบัน ส่งผลอยู่ปัจจุบันแล้วบัดนี้เฮาหลงบ่ ถ้าเฮาบ่หลงล่ะ มันจะเป็นแบบใดนะ เขาก็ยังทำหน้าที่ของเขาไป เมื่อคนใดที่เพ่งอยู่กับปัจจุบันในร่างกายเนี่ย จึงเห็นแจ่มแจ้งแจ่มชัดว่าสิ่งที่เขากำลังปรากฏเนี่ย บ่แม่นตัวตนนะ เมื่อเขาบ่แม่นตัวตนปุ๊บ เขาเพ่งไปเรื่อยๆนะ ความคิดบ่รู้มันมาจากไหนอะ ความรู้สึกมันบ่รู้มันมาจากไหน นะ มันอยากเกิดมันก็เกิด มันอยากดับมันก็ดับ โดยที่บ่ได้เกี่ยวกับความอยากของเฮาเลยนะ รูปก็เหมือนกัน บ่รู้ว่ามันแก่ตั้งแต่ตอนไหน เนี่ย เพ่งดูเรื่อยๆ ปุ๊บ นะ เมื่อเพ่งไปจนเห็นว่ารูปร่างกายบ่แม่นตัวตนปุ๊บ มันสิบ่มีความสงสัยบัดนี้นะ มันสิละความสงสัยที่คิดว่ารูปบ่แม่นตัวตนเนี่ย มันสิละความสงสัยได้ ดูดีๆ นะ ดูรูป ดูขันธ์ทั้งห้าดีๆ นะ อาจารย์จึงบอกว่าเวลาการปฏิบัติเนี่ย มันก็คือการดูตนเองนะ การพิจารณาตนเองนะ ตามดู ตามพิจารณา ซอมเบิ่งเจ้าของ จิตเป็นจั่งใดตอนเนี้ย สงบบ่นะ เกิดความสุขขึ้นมาบ่นะ หรือมันวุ่นวาย เกิดการปฏิฆะบ่ เนี่ยนะ ทุกสิ่งทุกอย่างเนี่ย ถ้าเฮามีความเข้าใจนะ ในกรรมฐาน ในสิ่งที่ครูบาอาจารย์ท่านถ่ายทอดไปเนี่ย มันสิเกิด เขาเรียกว่ากำลังอะ กำลังนะ ที่จะช่วยเฮาเนี่ย ผลักดันให้เฮาเข้าถึงซึ่งความจริงนะ ตอนนี้ก็พระเดชพระคุณหลวงพ่อก็ได้ขึ้นสู่ศาลาแล้วเด้อนะ สิได้ คนใดที่ยังบ่เข้ามาก็รีบเร่งเข้ามาหาบ่อนนั่งเด้อ ก็สิได้ขอยุติเนาะนะ ยุติการนะ ขายยานะ ขายยาฆ่ากิเลสให้ฟังเนาะ ไว้แค่เพียงเท่านี้ก็แล้วกันนะ สาธุ สาธุ สา